అందరికీ నమస్కారం. గత ఆగస్టు 19న మన తెలంగాణ రాష్ట్ర ఫోటో అండ్ వీడియోగ్రాఫర్స్ సంక్షేమ సంఘం ఆధ్వర్యంలో ప్రారంభించినటువంటి కుటుంబ భరోసా పథకానికి గాను రాష్ట్ర వ్యాప్తంగా మొదటిసారిగా ఖమ్మం జిల్లా ఖమ్మం పట్టణానికి చెందిన జాలా రమణ గారి కుటుంబానికి సహాయం చేయడం కోసం ఈ నెల 9వ తారీఖున 1,50,000 రూపాయలు కుటుంబ భరోసా పథకం ద్వారా రాష్ట్ర వ్యాప్తంగా ఫోటోగ్రాఫర్స్ చేసిన 10 రూపాయల సహాయంతో వారి కుటుంబాన్ని కొంతమేరకు 1,50,000 ఆర్థిక సహాయంతో ఆదుకోవడం జరిగింది. అయితే మనం అందరం ఊహించినట్టుగా తర్వాత కొద్ది రోజులకే రెండవ వ్యక్తిగా బొల్లె రమేష్ గారు ములుగు జిల్లా వాసి, అలాగే మూడవ వ్యక్తిగా రాష్ట్ర గౌరవ సలహాదారులు శ్రీ గౌరవనీయులు ప్రతాప్ రెడ్డి గారు పరమపదించడం జరిగింది. ఈ ఇద్దరికీ సహాయం చేయడం కోసం రాష్ట్ర వ్యాప్తంగా జిల్లా పిఎస్టీల గ్రూప్లో ఈ సహాయాన్ని అందించాలని వారికి విషయాన్ని తెలియజేయడం జరిగింది. కానీ అనేక జిల్లాల్లో ఇప్పటికీ కింది స్థాయికి పూర్తి సమాచారం వెళ్ళక చాలామంది ఫోటోగ్రాఫర్స్ కన్ఫ్యూజ్ అవుతున్న సందర్భం చూస్తున్నాను. అయితే రాష్ట్ర వ్యాప్తంగా ఉన్న జిల్లా నాయకులకు, మండల నాయకులకు, ఫోటోగ్రాఫర్స్ అందరికీ కూడా నా విజ్ఞప్తి ఏంటంటే, ఈ కుటుంబ భరోసా అనే పథకం మనందరి కోసం, మన కోసం ప్రారంభించింది కాబట్టి, ఏదైనా కుటుంబం ఇబ్బందిలో ఉన్నప్పుడు, ఆపదలో ఉన్నప్పుడు ఆదుకోవడం కోసం పెట్టాం కాబట్టి దీనికి సహాయం చేయాలని చెప్పి ఈ పథకాన్ని ప్రారంభించాం. స్టార్టింగ్లో తొలి సహాయం చేసేటప్పుడు రాష్ట్ర వ్యాప్తంగా అనేక వందల మంది ఫోటోగ్రాఫర్లు నాకు ఫోన్ చేసినప్పుడు చాలా చక్కటి స్కీమ్ సార్, కానీ కేవలం 10 రూపాయలు ఎందుకు సార్, 100 రూపాయలు 50 రూపాయలు పెట్టచ్చు కదా, ఎక్కువ అమౌంట్ వస్తుందని కూడా సలహా ఇవ్వడం జరిగింది. కానీ నేను దురదృష్టితో ఆలోచించినప్పుడు ఒక నెలలో అనుకోకుండా ఒక 4-5 చనిపోయినప్పుడు వారి కుటుంబాలను ఆదుకోవాలంటే ప్రతిసారి 50 రూపాయలు 100 రూపాయలు అడగాలంటే ఇబ్బంది అవుతుందని, ఇవ్వడానికి కూడా ఇబ్బంది అవుతుందని ఈ పథకాన్ని 10 రూపాయల పథకంగా స్టార్ట్ చేయడం జరిగింది. కేవలం ఒక టీ డబ్బులు 10 రోజుల లోపల ఒక టీ మానేసుకొని ఆ టీ డబ్బులు ఆ కుటుంబానికి ఇవ్వమని రిక్వెస్ట్ చేయడం జరిగింది. దానికి స్పందించి రాష్ట్ర వ్యాప్తంగా ఫోటోగ్రాఫర్స్ కానీ, మండల నాయకులు కానీ, జిల్లా నాయకులు కానీ చేసిన కృషికి మొదటి సహాయం అందించినందుకు వారందరికీ మరొకసారి చేతులెత్తి నమస్కారం చేస్తున్నాను. అయితే మన రెండో సహాయం, మూడో సహాయం రెండూ ఒకేసారి చేయాల్సి రావడం వల్ల కాస్త మందకొడిగా కలెక్షన్స్ జరుగుతున్న సందర్భం చూస్తున్నాను. మీ అందరికీ నాది ఒకటే రిక్వెస్ట్, ఒక మండలంలో కేవలం 20 మంది ఇవ్వలేదు కదా, 10 మందే ఇవ్వలేదు కదా అని మండలాధ్యక్షులు అనుకుంటున్నారు. ఒక మండలంలో 20 మంది ఇవ్వలేదంటే మన రాష్ట్ర వ్యాప్తంగా 586 మండలాలు ఉంటే, ఎగ్జాంపుల్కి మనకు ఒక 500 మండలాలు అసోసియేషన్లు ఉన్నాయనుకున్నా కూడా 500 × 20 అంటే ఆటోమేటిక్గా 10,000 మంది మిస్ అయ్యే అవకాశాలు ఉంటాయి. అంటే 10,000 మంది అంటే 1,00,000 రూపాయలు మిస్ అవుతాం మనం. కాబట్టి ఈ పథకం యొక్క ప్రధాన ఉద్దేశం ఏంటంటే, ఈ రాష్ట్ర వ్యాప్తంగా ఉన్న ఫోటోగ్రాఫర్స్ అందరూ ఒకే కుటుంబంగా భావించి ఎవరికి రిస్క్ జరిగినా, ఎలా జరిగినా, ఎప్పుడు జరిగినా కూడా మనం ఆదుకోవాలనే ఆలోచనతో ఈ పథకాన్ని ప్రారంభించాం. కానీ దాతలు అలసిపోకూడదని కేవలం 10 రూపాయలే సహాయం చేయాలని చెప్పేసి మనం కోరడం జరిగింది. కానీ ఇప్పుడు రెండవ సహాయం, మూడో సహాయం చేసే లోపే ఈరోజు సూర్యాపేట జిల్లా నుంచి కూడా ఇంకొక ఫోటోగ్రాఫర్ కరోనా కారణంగా చనిపోయారని చెప్పి ఇప్పుడిప్పుడే వార్త అందింది. మరి ఈ పరిస్థితుల్లో పదే 10 రూపాయలు వేయటం కూడా కొద్దిగా ఇబ్బందిగా ఉంది. ప్లస్ నాయకులకు కూడా కొంచెం కలెక్షన్ కూడా కష్టంగా ఉన్న సందర్భం చూస్తున్నాం. కాబట్టి నా విజ్ఞప్తి ఏంటంటే, ఇక నుంచి రేపటి నుంచి అంటే ఈ 4వ వ్యక్తికి సహాయం చేసే లోపల మీరు ప్రతి కుటుంబ భరోసా ఫామ్ నింపిన ప్రతి ఫోటోగ్రాఫర్, ప్రతి సభ్యుడు, అంటే కుటుంబ భరోసా ఫామ్ నింపిన ప్రతి సభ్యుడు కూడా మీ మండలాధ్యక్షులకు 100 రూపాయల చొప్పున వారి దగ్గర ముందస్తుగా జమ చేయవలసిందిగా కోరుతున్నాను. ఇలా జమ చేసినట్టయితే ఆ మండలం నుంచి ఎన్ని ఫామ్స్ అయితే వచ్చాయో అన్ని 100 రూపాయలు వాళ్ళ దగ్గర ఉంటాయి. ఎప్పుడైనా రిస్క్ జరిగినప్పుడు, అంటే ఉదాహరణకి ఇప్పుడు ఈ 4వ రిస్క్ పర్సన్కి, 4వ వ్యక్తికి మనం సహాయం చేసేటప్పుడు దాంట్లోంచి 10 రూపాయలు ఒకటేసారి మాకు పంపించడం జరుగుతుంది. అలా 5వ వ్యక్తికి, 6వ వ్యక్తికి కూడా సహాయం అవసరమైనప్పుడు మండలాధ్యక్షులు జిల్లా అధ్యక్షులకి, జిల్లా అధ్యక్షులు రాష్ట్ర కోశాధికారికి ఆ అమౌంట్ని పంపించడం జరుగుతుంది. అంటే పని సులువు అవుతుంది. ఇకపోతే మొదటి కుటుంబ భరోసా సహాయంలో కూడా సహాయం చేయని మిత్రులు చాలామంది ఉన్నారు. అలాగే కొందరిలో అపోహ ఏంటంటే, ఒక్కసారి అప్లికేషన్ ఫామ్ ఇచ్చి 10 రూపాయలు ఇస్తే సరిపోతుంది, మనం చేరిపోయామని కూడా అనుకునే ఫోటోగ్రాఫర్స్ కొంతమంది ఉన్నారని తెలిసింది. సో అది కాదండి.
మన స్కీమ్ జాగ్రత్తగా చదవండి. ప్రతి సభ్యుడు ఫస్ట్ సంతకం పెట్టే ముందు ఇప్పటివరకు చేరిన వాళ్ళు, చేరబోయే వాళ్ళు కూడా ఇంకా సోషల్ మీడియాలో అప్లికేషన్ ఫామ్ ఉంది కాబట్టి మరలా చదవండి. దాంట్లో మీకు స్పష్టంగా చెప్పడం జరిగింది, చనిపోయినప్పుడల్లా, రిస్క్ జరిగినప్పుడల్లా, ఇన్సిడెంట్ జరిగినప్పుడల్లా మీరు 10 రూపాయలు వేయాల్సిందే. అలా అని మీరు సంతకం పెట్టారు, పూర్తిగా చదివి అర్థం చేసుకొని సంతకం పెట్టారు కాబట్టి సభ్యుడు మరణించినప్పుడు 10 రోజుల లోపల మీ సహాయాన్ని అందించాలని మన స్కీమ్లో మనం నిబంధన పెట్టుకున్నాం. కాబట్టి ఇక నుంచి ప్రతి సభ్యుడు రాష్ట్ర వ్యాప్తంగా ఈ కుటుంబ భరోసాలో చేరిన ప్రతి ఒక్కరు కూడా మీ మండల లేదా పట్టణ అసోసియేషన్ నాయకులకు 100 రూపాయల చొప్పున జమ చేయవలసిందిగా విజ్ఞప్తి చేస్తున్నాను. ఇలా చేసినప్పుడు ఏంటంటే 2వ రోజుకే 3వ రోజుకే మనకి మనీ చేతికి వస్తుంది. ఈజీగా ఆ కుటుంబానికి 10వ రోజు మనము సహాయాన్ని అందించగలుగుతాం. ఇకపోతే భవిష్యత్తులో ఈ కుటుంబ భరోసా గురించి ఇప్పటికీ చేరని ఫోటోగ్రాఫర్స్ చాలామంది ఉన్నారు. సో వారు అనుకుంటున్నారు చేరొచ్చులే అని, కానీ ఇప్పటికే 4వ వ్యక్తి కూడా రిస్క్ జరగడం జరిగింది కాబట్టి ఇక నుంచి రేపటి నుంచి అంటే ఈరోజు 24వ తారీఖు అంటే వచ్చే నెల 5వ తేదీ వరకు అంటే నవంబర్ 5 లోపల జాయిన్ కానట్టయితే కుటుంబ భరోసా పథకంలో అక్కడి నుంచి 5వ తారీఖు తర్వాత 100 రూపాయల పెనాల్టీ తోటి అప్లికేషన్ ఫామ్స్ తీసుకోవడం జరుగుతుంది. 100 రూపాయల పెనాల్టీ లేకుండా కుటుంబ భరోసా ఫామ్స్ తీసుకోవడం జరగదని తెలియజేస్తున్నాను. వాస్తవానికి మన పథకం ప్రారంభించినప్పుడు మొదటి వ్యక్తి చనిపోయినప్పుడు డబ్బులు వేయకపోతే 2వ వ్యక్తికే పెనాల్టీ వేస్తామని చెప్పాం. కానీ ఇప్పుడు 3 వ్యక్తులు చనిపోయినప్పటికి కూడా 4వ వ్యక్తి చనిపోయినప్పుడు కూడా పెనాల్టీ వేయట్లేదు. కానీ 4వ వ్యక్తికి సహాయం కూడా 5వ తారీఖు లోపల చేసేస్తాం కాబట్టి ఆ తర్వాత జాయిన్ అయ్యే వాళ్ళకి ఖచ్చితంగా తొలి విడతగా 100 రూపాయల పెనాల్టీతో మాత్రమే జాయిన్ చేసుకోవడం జరుగుతుంది. సో ఇది మిత్రులారా గమనించండి. ఈ కుటుంబ భరోసా అనేది నేను స్టార్టింగ్లో పథకం ప్రారంభించినప్పుడు కూడా చెప్పాను. పథకం ప్రారంభంలో అనేక బాలారిష్టాలు ఉంటాయి. వాటన్నిటిని మనం సర్దుకుంటూ పథకాన్ని స్మూత్ చేసుకుంటూ ముందుకెళ్తామని చెప్పడం జరిగింది. అతి త్వరలో జరిగే రాష్ట్ర కార్యవర్గ సమావేశంలో అనేక కీలక నిర్ణయాలు, కీలక తీర్మానాలు చేయడం జరుగుతుంది. ఈ కుటుంబ భరోసా పథకానికి సంబంధించి ప్రతి జిల్లా వ్యాప్తంగా కూడా జిల్లాకి కుటుంబ భరోసా ఇన్ఛార్జ్ ఉండాలి, నియమించుకోవాలి. అలాగే మండలానికి కూడా మండలాధ్యక్షుడు లేదా మండలంలో ఒక పర్సన్, కోశాధికారి ఎవరైనా సరే మండల ఇన్ఛార్జ్ కూడా ఉండాలి. మండలానికి ఒక ఇన్ఛార్జ్, జిల్లాకు ఒక ఇన్ఛార్జ్, రాష్ట్రానికి ఒక ఇన్ఛార్జ్, ఇలా వీరి ద్వారా కుటుంబ భరోసా పథకాన్ని మనము చాలా స్మూత్గా నిర్వహించాలని భావిస్తున్నాము. భవిష్యత్తులో మీరందరూ కూడా అంటే ఇప్పుడు కొంతమంది అనుకుంటున్నారు మనీ వేయకపోతే ఎలా తెలుస్తుందని చెప్పేసి. మిత్రులందరికీ, ఫోటోగ్రాఫర్స్ అందరికీ, కుటుంబ భరోసాలో చేరిన సభ్యులందరికీ, నాయకులందరికీ నా విజ్ఞప్తి, 2వ 3వ సహాయం మీరు పర్సనల్గా చేసి ఉంటే మీ స్క్రీన్ షాట్స్ మీ దగ్గర పెట్టుకోవాలి. ప్లస్ మండల నాయకుడికి ఖచ్చితంగా పంపించాలి మీరు అమౌంట్ వేసినట్టుగా. ఇక నుంచి అంటే ఇప్పుడు 4వ వ్యక్తి కూడా చనిపోయారు, కానీ 5వ వ్యక్తి నుంచి ఖచ్చితంగా 5వ వ్యక్తికి సహాయం చేసే దగ్గర నుంచి ఖచ్చితంగా కుటుంబ భరోసా కింద సహాయం కోరే వ్యక్తి గతంలో 4గురికి సహాయం చేశారా లేదా, కనీసం 3గురికి అంటే మొదటి వ్యక్తి గురించి మేము ఇప్పటివరకు చెప్పలేదు కాబట్టి 2వ 3వ వ్యక్తికి సహాయం చేయకపోతే, 4వ వ్యక్తికి సహాయం చేయకపోతే వారు 5వ వ్యక్తిగా క్లెయిమ్ చేయాలంటే కుటుంబ భరోసా ఫామ్ నింపానండి, నేను 2వ వ్యక్తికి, 3వ వ్యక్తికి, 4వ వ్యక్తికి కానీ ఆయన సహాయం చేయలేదు ఇప్పటివరకు, కానీ క్లెయిమ్ కావాలి అంటే మేము ఎట్టి పరిస్థితుల్లో క్లెయిమ్ చేసే అవకాశం ఉండదు. ఈ పథకం ఉద్దేశం ఏంటంటే అందరూ 10 రూపాయలు వేస్తేనే అది ఒక్కొక్క 10 నీటి చుక్క కలిసి మన ప్రవాహం అవుతుందని అనుకున్నాం. అలాగే లక్షల రూపాయలుగా మారింది మనం చూసాం. కానీ మొదటిలోనే 100 రూపాయలు పెట్టొచ్చు కదా సార్ అని చెప్పి మీరు అడగవచ్చు. 100 రూపాయలు కలెక్ట్ చేయొచ్చు కదా అని మండల నాయకులు కానీ, జిల్లా నాయకులు కానీ, ఫోటోగ్రాఫర్స్ కానీ అనుకోవచ్చు. మళ్ళీ ఇప్పుడు 100 రూపాయలు కలెక్ట్ చేయడం ఏంటి అని కొంచెం ఇబ్బంది అని అనుకోవచ్చు. కానీ ఆ రోజు నాకు అనిపించింది 100 రూపాయలు వసూలు చేయొచ్చు అని. కానీ ఈ పథకం ముందుకు వెళ్తుందా, ఈ పథకం సక్సెస్ అవుతుందా, పథకం నడుస్తుందా అని చెప్పి అనేక మంది ఫోటోగ్రాఫర్లు అనేక రకాలైన అనుమానాలు ఉన్న సందర్భం అది. కాబట్టి ఆ రోజు నేను అడగలేదు. ఈరోజు ఒక వ్యక్తికి ఒక కుటుంబానికి సహాయం చేశాం. రేపు 27వ తారీఖు మరో కుటుంబానికి సహాయం చేయబోతున్నాం. 29వ తారీఖు ఇంకో కుటుంబానికి సహాయం చేస్తాం. ఆ తర్వాత మరో కుటుంబానికి సహాయం చేస్తున్నాం. కాబట్టి రాష్ట్ర ఫోటోగ్రాఫర్లలో ఒక భరోసా ఏర్పడింది. కాబట్టి మీ అందరినీ మరొకసారి కోరుతున్నాను, విజ్ఞప్తి చేస్తున్నాను, ఈ కుటుంబ భరోసా పథకాన్ని కాపాడుకోవాల్సిన బాధ్యత రాష్ట్ర వ్యాప్తంగా ప్రతి ఫోటోగ్రాఫర్ మీద, ప్రతి మండల నాయకుడి పైన, ప్రతి జిల్లా నాయకుడి పైన, రాష్ట్ర నాయకుడి పైన, ప్రతి ఒక్క బాధ్యత గల ప్రతి సభ్యుడి పైన ఉంది అని నేను భావిస్తున్నాను. ఎందుకంటే ఇది ఈరోజు ఎవరు ఎలా చనిపోతారో తెలియని పరిస్థితుల్లో చనిపోతున్నారు. ఊహించని విధంగా ఖమ్మంలో మరణించిన జాలా రమణ గారు కావచ్చు, సండే రోజు స్టూడియో తీసి మధ్యాహ్నం పూట లంచ్ చేసి
తన ఫ్యామిలీ పిల్లలతో మాట్లాడుతూ ఒక్కసారిగా కుప్పకూలి హార్ట్ స్ట్రోక్తో చనిపోయిన సందర్భం చూసాం. తర్వాత ప్రతాపరెడ్డి గారిని చూసాం. అప్పటి వరకు మంచిగా ఫ్యామిలీ మెంబర్స్తో మాట్లాడుతున్న వ్యక్తి బ్రెయిన్ స్ట్రోక్ తోటి తన తర్వాత ఏంటి అనేది కూడా కుటుంబ సభ్యులకు వివరించలేని పరిస్థితుల్లో ఆకస్మికంగా అనుకోకుండా బ్రెయిన్ డెడ్ కావడంతో తను కోమాలోకి వెళ్ళిపోయి చనిపోయిన సందర్భం చూసాం. ఇవన్నీ చూస్తున్నప్పుడు ఎవరికి ఎప్పుడు ఏమైనా జరగవచ్చు, ఎవరికి ఎలాంటి గ్యారంటీ లేదు. ఇక్కడ ఎవరు వయసు మీరి ఎక్కువైపోయి చనిపోయిన, వృద్ధాప్యంలో చనిపోయిన వ్యక్తులు కాదు వీళ్ళు. అలాగే బొల్లె రమేష్ గారు కావచ్చు, ఇలా ఇక్కడ మన సూర్యాపేట వ్యక్తి కావచ్చు. ఇవన్నీ ఏం చెప్తున్నాయంటే మనకి ఎక్కడ గ్యారంటీ వారంటీ లైఫ్కి సంబంధించి ఏమీ లేదు, ఎవరికైనా ఏమైనా జరగవచ్చు. కాబట్టి ఈ కుటుంబ భరోసా పథకాన్ని మనం కాపాడుకుంటే, అందుకోసమే ఫోటోగ్రఫీ కుటుంబ భరోసా పథకానికి కింద ఒక ట్యాగ్ లైన్ ఇచ్చాం. కోసం మనం, మన కోసం సంఘం అని. సంఘం కోసం మనం కష్టపడితే మనం పోయిన తర్వాత కూడా ఆదుకునేది మన సంఘమే. కాబట్టి ఆ సంఘం కోసం మనం, మన కోసం సంఘం అనే ట్యాగ్ లైన్ ఇవ్వడం జరిగింది. దయచేసి మిత్రులందరికీ మరొకసారి విజ్ఞప్తి చేస్తున్నాను, ఇప్పటి వరకు పే చేయని వాళ్ళు, రెండో వ్యక్తికి మూడో వ్యక్తికి సహాయాన్ని వేయని ప్రతి ఒక్కళ్ళు కూడా ఖచ్చితంగా వేయాలని విజ్ఞప్తి చేస్తున్నాను, రిక్వెస్ట్ చేస్తున్నాను. ప్రతి ఒక్కరికి రెండో వ్యక్తికి మూడో వ్యక్తికి మీరు 20 రూపాయలు అంటే 10 చొప్పున 20 రూపాయల సహాయాన్ని అందించండి. మిమ్మల్ని ఎవరు అడగకపోయినా, మండల నాయకులు అడగకపోయినా, జిల్లా నాయకులు అడగకపోయినా, సమాచారం మీకు చేరకపోయినా, మీకు ఎవరి ద్వారా తెలిసినా కూడా మీరు స్వచ్ఛందంగా ఆ డబ్బుల్ని మీరు మీ మండల నాయకుడికో, జిల్లా నాయకుడికో, రాష్ట్ర కోశాధికారికో పంపించవలసిందిగా విజ్ఞప్తి చేస్తున్నాను. మరొకసారి మీ అందరికీ చెప్తున్నాను, మీరు చేరడమే కాదు, మీ చుట్టూ ఉన్న వాళ్ళని చేర్చడం ద్వారా ఇక్కడ ఇచ్చే అమౌంట్ పెరుగుతుంది. రెండవది ఆ కుటుంబాన్ని కూడా ఒక సేఫ్ సైడ్ తీసుకొచ్చిన ఆ పుణ్యం కూడా మీకే దక్కుతుంది. కాబట్టి తోటి ఫోటోగ్రాఫర్ని కూడా మీరు మోటివేట్ చేయాలి. ప్రతి ఫోటోగ్రాఫర్ కుటుంబ భరోసాలో చేరే విధంగా చూడండి. చేరని వాళ్ళకి బలవంతం లేదు. ఆ స్కీమ్లో కూడా పాయింట్లో చెప్పడం జరిగింది. ఒక నిబంధనలో చేరడం బలవంతం కాదని చెప్పి ఇప్పటికీ చెప్తున్నాను. ఈ నవంబర్ 5 తర్వాత ఖచ్చితంగా పెనాల్టీ 100 రూపాయలతో చేర్చుకోవడం జరుగుతుంది. ఇంకా కొంతకాలం తర్వాత కొత్త మెంబర్స్ని చేర్చుకునే అవకాశం కూడా ఉండకపోవచ్చు. ఎందుకంటే ఒక సంవత్సరం చేరిన తర్వాత, సంవత్సరం తర్వాత స్కీమ్ అప్లై అవుతుందని కూడా చెప్పే అవకాశాలు ఉంటాయి. కాబట్టి రాష్ట్ర వ్యాప్తంగా చేరని ఫోటోగ్రాఫర్స్ అందరూ కూడా కేవలం ఒక్క జిరాక్స్ పేపర్ ఫ్రంట్ అండ్ బ్యాక్ జిరాక్స్ తీసుకొని, 2 పేజీల జిరాక్స్ తీసుకొని, అంటే ఒక పేజీ ముందు ఒక పేజీ వెనక తీసుకొని, దాంట్లోనే మీ ఆధార్ నంబరు, మీ ఐడి నంబర్ అన్ని రాసుకొని ఒక ఐడి జిరాక్స్ పెట్టి నామినీ యొక్క ఆధార్ వివరాలు స్పష్టంగా ఇస్తే సరిపోతుంది. మీ మండల కమిటీకి ఇస్తే మీరు కుటుంబ భరోసా పథకంలో చేరిన వాళ్ళు అవుతారు. అక్కడి నుంచి మరొకసారి చెప్తున్నాను, రాష్ట్ర కమిటీకి చేరితేనే అది అప్లికేషన్ వ్యాలిడ్ అవుతుంది. కాబట్టి దయచేసి మండల నాయకులు, జిల్లా నాయకులు, సభ్యులు కూడా గుర్తించండి. ఖచ్చితంగా మీ సభ్యత్వాలకు సంబంధించిన ఫామ్స్ని రాష్ట్ర కమిటీకి చేర్చండి. ప్రతి ఒక్కరు తమ బాధ్యతగా, ప్రతి సభ్యుడు తన బాధ్యతగా, మండలాధ్యక్షుడు అడిగినా అడగకపోయినా కుటుంబ భరోసాలో చేరిన ప్రతి సభ్యుడికి నేను నమస్కరించి చెప్తున్నాను, మీరు 100 రూపాయలు ఖచ్చితంగా రానున్న వారం రోజుల లోపులో మీరు మీ మండలాధ్యక్షులకి జమ చేయవలసిందిగా కోరుతున్నాను. ప్రతి రూపాయి వ్యాలిడిటీ అంటే ఎటువంటి వృధా కాకుండా చూసే బాధ్యత నేను తీసుకుంటాను. కాబట్టి ఏంటంటే మీ మండలాధ్యక్షులకి 100 రూపాయల చొప్పున జమ చేయండి, పట్టణాధ్యక్షులకి జమ చేయండి. వారి దగ్గర అమౌంట్ ఉంటుంది. ఇన్సిడెంట్ జరిగినప్పుడు వారి వెంటనే అమౌంట్ ట్రాన్స్ఫర్ చేసే అవకాశాలు ఉంటాయి. కాబట్టి మీ అందరికీ మరొకసారి విజ్ఞప్తి చేస్తున్నాను, రెండో వ్యక్తికి, మూడో వ్యక్తికి, నాలుగో వ్యక్తికి కూడా సమానమైన న్యాయం చేయడం కోసం మీరందరూ కూడా, ఫస్ట్ సహాయం చేసిన వాళ్ళు, తర్వాత చేరిన వాళ్ళు కూడా మీరందరూ కూడా మీ యొక్క అమౌంట్ని మీ మండలాధ్యక్షులకు పంపిస్తారని ఆశిస్తూ సెలవు తీసుకున్నాను. ధన్యవాదాలు.